감기 후에, 독감 후에 이렇게 기침이 계속되는 사람들이 있어요. 이게 굉장히 골치 아픕니다. 왜냐 그러면 이게 폐가 건조해져서 나타나는 기침이거든요. 폐가 건조해졌다. 폐는 양대 기능이 있다 했죠. 하나는 이렇게 폐가 공작새처럼 이렇게 쫙 펼쳐지는 거. 많이 펼쳐져야 되겠죠. 많이 펼쳐져야 산소를 많이 받잖아요. 그죠? 쫙 펼쳐져 있는 기능. 두 번째는 만두피처럼, 피자 도우처럼 이렇게 밀가루가 촉촉하게, 얇게 촉촉하게 이렇게 펼쳐져 있어야 돼요. 그래서 폐가 촉촉해야 된다. 펼쳐져 있고 촉촉해야 되고, 이게 핵심입니다. 근데 감기 후면 이게 폐가 움츠러들거나 건조해져요. 근데 이 폐를 펼치는 약, 그러니까 기관지를 확장하는 거는 이게 약이 다 있습니다, 지금. 근데 문제는 뭐냐? 폐를 촉촉하게 하는 약이 있습니까? 여러분들 병원에 갔을 때 폐를 촉촉하게 하는 처방 받아본 적 없잖아요. 현대에는 폐를 촉촉하게 하는 약이 없다. 그래서 독감에 걸리고 감기에 걸린 뒤에 폐가 건조해졌을 때 폐를 촉촉하게 해줘야 가래가 쉽게 떨어져 나가겠죠. 마치 옷에 가래가 붙었어요. 근데 그게 굳어버렸어. 하루 이틀 지나서 굳었어요. 그럼 이게 그냥 막 이렇게 튼다고 휴지로 밀댄다고 이게 없어지지 않잖아요. 그죠? 이때는 어떻게 해야 됩니까? 뭐 물을 뿌리든지 어떻게든 이걸 이제 불려서 이렇게 제거해야 되겠죠. 그죠? 이 불리는 기능이 바로 윤폐입니다. 이 불리는 약을 써야 됩니다. 건조해진 그 폐와 막 군데군데 감기 후에 붙어 있는 그 가래, 이물질, 노폐물들을 이렇게 촉촉하게 녹여야 이렇게 압력을 줘서 기침을 할 때 이게 나올 수가 있다. 근데 그게 안 나오니까 계속 기침을 하게 됩니다. 이런 많은 기침을 오래 방치하게 되면 이게 천식이 되고 만성 폐쇄성 폐질환으로 이어지는 경우가 굉장히 많다. 예전에도 이런 기침 환자를 굉장히 많이 치료했어요. 근데 그때 핵심은, 오래된 기침 핵심은 폐를 촉촉하게 해주는 이 윤폐 기능에 달려있다고 볼 수 있어요. 그러면 폐를 촉촉하게 해주는 약은 현대에 없지만 여러분들이 자연의 그런 식물에서 구할 수가 있다. 그럼 특별하냐? 그렇지 않습니다. 폐를 촉촉하게 해준다. 이 폐 기관지를 건강하게 하면서 폐를 촉촉하게 해주는 약초. 그게 바로 여러분들이 잘 알고 계시는 맹문동이 되겠습니다. 맹문동. 아시죠? 맹문동. 많은 기침을 하고, 밤에 기침을 많이 하고, 감기 후에 기침을 하는 사람들이 이 맹문동이 들어간 처방이나 아니면 단순하게 맹문동만 구해서, 이게 볶은 맹문동을 구해서 가루로 드셨는데도 이게 일주일 지나고 보름 지나면 그렇게 오래 하던 기침도 이렇게 점점 좋아진다. 그래서 집에서 맹문동을 달여 드시는 겁니다. 근데 맹문동은 볶았을 때 효과가 굉장히 좋아집니다. 그 유효 성분이 굉장히 높아진다, 함량이. 그래서 볶은 맹문동을 갈아서 파는 게 있어요. 그런 걸 드시든지 아니면 볶은 맹문동 채로 사가지고 집에서 달여 드시면 됩니다. 그런데 만약 선천적으로 아니면 최근에 과로를 했다. 그래서 폐의 기운이 워낙 약하다. 폐의 기운이 강해야 이 가래를 잘 뱉어내거든요. 그 가래가 여기 폐에 붙어 있잖아요. 그죠? 근데 맹문동은 어떻게든 이 기관지를 촉촉하게 해주는 기능이 핵심이죠. 이거를 팍팍 이렇게 해주는 약은 아니잖아요. 그죠? 그러면 이 폐를 움직여줄 수 있는 약도 같이 들어가면 좋겠죠. 이 폐에 동력을 주는 거, 폐에 압력을 넣어주고, 폐에 이게 움직임을 줄 수 있는 약초. 압력을 준다. 기운을 준다. 기를 불어넣는다. 그렇죠. 3이 들어가면 돼. 3. 그래서 맹문동 플러스 3이에요. 3. 3인데 3은 여러 가지가 있죠. 뭐 인삼도 있고, 그죠? 뭐 사삼도 있고, 더덕 같은 거, 그죠? 아무거나 넣으면 됩니다. 근데 넣을 때 주의해야 될 거는 맹문동이 대장, 맹문동이 군약, 임금이죠. 이게 핵심이죠. 폐를 촉촉하게 하는 게 군이니까 이게 용량이 많아야 돼요. 예를 들면 뭐 주전자에 맹문동을 30g 넣는다. 그러면 사삼이나 인삼은 한 10g 이렇게 됩니다. 요게 맹문동, 요게 인삼. 거기다가 진액을 보충하는 대추를 또 한 10g 요렇게 넣으면 되겠습니다. 다시 요즘에 과로하고 기가 빠져가지고 숨도 차고 기관지가 왠지 약해진 것 같다. 그럴 때는 3을 넣어준다. 3은 인삼도 되고 홍삼도 되고 사삼도 되고 다 괜찮다. 거기에 진액이 좀 빠졌기 때문에 대추를 넣어서 맹문동의 진액 보충 기능을 살짝 높여주는 거예요. 이렇게 집에서 달여 드시면 폐가 건조해져 가지고 감기 후에 만성 기침으로 가서 결국에는 천식이나
폐 질환으로 가는 것을 막아준다, 끊어준다. 이런 윤폐 기능을 도와주는 약이 생약 처방밖에 없기 때문에 여러분들이 꼭 이 맹문동은 알고 있어야 돼요. 맹문동은. 여기서 인삼을 조금 더 넣고 보약으로 만들면 어떻게 되는 줄 아십니까? 옛날 영조, 우리 장수의 아이콘 영조대왕께서는 그때 86세인가? 80대 후반까지 사셨잖아요. 그죠? 그때 80대면 요즘으로 치면 한 110세, 120세 되잖아요. 그죠? 근데 왕이 120세, 요즘으로 치면 대통령이 한 120세까지 사는 거예요. 보세요. 대통령들 봐봐요. 막 오바마. 막 대통령 될 때는 막 이렇게 막 젊었는데 5년, 6년 뒤에 보니까 막 얼굴 막 흰머리 나가지고 막 폭삭 늙었잖아요. 그죠? 대통령들이 4년만 지나도 5년만 지나도 폭삭 늙잖아요. 그죠? 근데 그런 대통령을 하면서 극심한 스트레스를 받으면서 125세 뭐 이렇게 사는 사람 없잖아요. 그죠? 근데 영조는 그거보다 더 심하죠. 대통령보다 더 심하죠. 암살의 위협부터 해가지고 뭐 자기 아들 그 넣어서, 그죠? 뒤주에 넣어서 그게 하고 뭐 86세까지 살았다. 그 노하우가 뭘까? 그 중에 하나가 바로 이 맹문동이 들어간 달인 물을 계속 마셨다. 영조는 물을 먹지 않는다. 나는 물을 먹지 않는다. 물 먹는 게 아깝다 이겁니다. 왜 물을 먹냐 이거예요. 물 먹을 시간에 약초 달인 물을 먹는 거죠. 이 영조대왕은 물 대신 이걸 계속 즐겨 마셨다. 그게 뭘까요?